가평휴게소에서 밥 먹고 갑니다. 어디가? 그거 알고 앞에 먼저 확인하는 게 좋아. 그럼 그쪽만 이렇게. 아 이게 D네. 맞지? 어? 포켓몬이라고 여기 쫓겨 있는 거. 이게 너무 좀 맞지? 아, 이제 손 보이면 되는 거야. 이거 껴. 내 겁질 보고. 근데 이거 떠봐. 이거 떠봐. 아니, 또 좋은 거 같아. 귀엽다. 이거 봐봐. 응? 이거 이쪽에 이거 보여줘. 응. 아, 귀여워. 소영 가자. 뭐야? 우리 촬영해볼까? 응, 소영 가자. 너 안 가라앉아? 이건 뭐야?
이거 어차피 두 개 남은 거 쓰자. Drinking